สวัสดีจ้า สวัสดีจ้าทุกคน ทักทายจากรัฐแอริโซนา สหรัฐอเมริกาจ้าทุกคน เป็นจั่งใด ปีใหม่ไปฉลองไสกันแน่เนาะ หวังว่าทุกคนจะโชคดีต้อนรับปีใหม่เนาะจ้า บ้านข้อยอากาศเย็นๆ จ้าข้างนอก มื้อนี้บ่มีแดดเนาะทุกคน แดดไม่มี แล้วก็ฟ้าเป็นอึมครึมหั้นนะ ก็เรื่องราวในอดีต เดี๋ยวสิเว้าสู่ทุกคนฟังเนาะ ถูกผู้ชายเท ตอนที่แบบว่าเฮากำลังแบบตกหลุมจั่งซี้นะทุกคน ตกหลุมฮักหั้นนะ เว้าง่ายๆ เนาะ ข้อยก็สิเริ่มเว้าตั้งแต่เริ่มที่แบบรู้จักกันเนาะทุกคน ก่อนสิมาได้สามีปัจจุบันนี่ก็ผ่านการอกหัก ผ่านการเสียใจมาคือกันเด้ บ่แม่นว่าเฮาสิแบบว่า สิประสบแบบความสำเร็จในความรักครั้งแรกเลย มันก็บ่แม่นเนาะทุกคน ก็เริ่มแรกเนาะทุกคน ก่อนที่ข้อยจะแบบหันหน้าสู่สายฝอหรือว่าหาผัวฝรั่งนี่ ข้อยก็เคยมีแบบแฟนเป็นคนไทยเนาะ ก่อนหน้านั้นนะ ก็อกหักไปทุกคน ถูกผู้ชายถิ่มเนาะ ก็เลยแบบ เฮาคือสิบ่เหมาะสมดอกกับผู้บ่าวไทย เพราะว่าเฮาแบบว่า เฮาบ่ได้แบบ จั่งใดล่ะทุกคน เฮาบ่ได้แบบละมุนปานนั้น นั่นนะ ประมาณนี้ ช่วงนั้นก็แบบว่าข้อยก็ถูกผู้ชายถิ่ม หมู่ก็ถูกผู้ชายถิ่มจั่งซี้นะ หมู่สนิท เฮ็ดงานนำกัน ก็เลยแบบชวนกันไปว่า ไป เฮาแบบว่า เฮาก็เฮ็ดแต่การแต่งาน ไป เฮาไปเที่ยวกัน ก็เลยว่า หมู่ก็เลยว่า ไปเที่ยวไสล่ะ ก็ไปหม่องที่มันมีฝรั่งแหละ ข้อยว่าจั่งซี้นะ เฮาต้องเปลี่ยนใหม่แล้วเด้ ข้อยว่า เฮาบ่เหมาะสมดอกกับผู้บ่าวไทย ข้อยว่าจั่งซี้ ไป เฮาไปหาเที่ยว ก็มื้อนั้นก็เลิกการเลิกงานทุกคน ก็พากันไปเที่ยว ข้อยไปทั้งชุดเฮ็ดงาน ทุกคนนึกออกบ่ ข้อยไปทั้งชุดเฮ็ดงาน ถือกระเป๋าใบหนึ่ง ใบที่ถือมาเฮ็ดงานนั่นล่ะ ข้อยก็ไป ตอนนั้นเป็นพนักงานในห้างเซ็นทรัลนะ ก็เลิกงานก็ไปเที่ยว ลองไปเที่ยวเบิ่งจั่งซี้นะ ก็ม่วนเด้ทุกคน ก็ม่วน แต่ว่าอย่างที่บอกเนาะทุกคน เฮาเจอแต่แบบไปหม่องนั่นก็คือแบบสถานที่เที่ยวหม่องนั่นก็ มันก็มีแต่แบบพวกวัยรุ่นจั่งซี้นะทุกคน นึกออกบ่ เฮาแบบว่า ถ้าเฮาแบบอยากจริงจังจั่งซี้จักหน่อย เฮาก็ต้องไปอีกหม่องหนึ่งจั่งซี้นะ ก็เลยแบบมื้อหลังบัดนี้ มื้อหลังชวนหมู่ไปก็นั่งกินเบียร์ข้างทางให้แบบว่า เขามีรถมาเปิดจั่งซี้นะทุกคน เปิดข้างทางอะนะ แถวสุขุมวิท ก็ไปนั่งกิน ก็ไปกินแบบเบิดเบียร์ผู้ละสองขวดก็กลับเมือนอน ตอนนั้นก็แบบว่าเฮาบ่ทันได้รู้จักไผ หรือว่าบ่ทันได้เห็นอิหยัง เฮาแบบว่าแบบไปแบบเออเออจั่งซี้นะ บัดนี้หมู่นั่นเพิ่นก็รู้จักหมู่หม่องเฮ็ดงานอีกเทื่อหนึ่งซี้นะ เพิ่นก็เลยแบบ ไป สิพาไปเที่ยว เพิ่นว่า ไปแก้เบื่อแก้เซ็งว่าซั้น เพิ่นก็พาไป คือตอนนั้นไปสุขุมวิทเนาะทุกคน ซึ่งผับแถวสุขุมวิทเขาก็ห้ามแบบตาข้อยเนี่ยเข้าจั่งซี้นะ แต่ว่าหมู่น่ะ เพิ่นฮู้ หมู่ของหมู่น่ะ เพิ่นฮู้จักแบบเทิงคนเฝ้าหน้าประตู แล้วก็เทิงคนข้างในจั่งซี้นะ ข้อยก็เลยแบบได้เข้าไปนะมื้อนั้น ก็เข้าไปเที่ยว เข้าไปดื่มซี้ล่ะ ดื่มสนุกสนานนำหมู่เนาะ ไปเต้นเหยาะๆ แยะๆ จั่งซี้นะทุกคน ก็เลยแบบว่าไปพ้อคนหนึ่งอะทุกคน แบบข้อยก็บ่ได้แบบสนใจเนาะทุกคน นึกออกบ่ บ่ได้แบบว่าตั้งหน้าตั้งตาสิไปหาจั่งซี้นะ ตั้งใจว่าไปม่วนนำหมู่จั่งซี้นะ ไปเต้นจอยๆ ม่วนนำหมู่ ไปดื่มม่วนกันจั่งซี้นะ ก็บ่ได้สนใจดอก ก็ ฝรั่งคนนั้นน่ะ คนนั้นก็ย่างเข้ามาทักเด้อ นางเป็นคนอังกฤษเนาะ เป็นคนประเทศอังกฤษ นางก็เข้ามาทักข้อยจั่งซี้นะ ข้อยก็งงๆ จั่งซี้นะ เพิ่นก็เลยแบบว่า สิดื่มหยังบ่ ว่าซั่น เพิ่นสิซื้อให้ ข้อยว่าข้อยมานำหมู่เด้ ข้อยว่าข้อยบ่ได้มาคนเดียว เพิ่นก็พาข้อยไป ก็ถืออันขวดเบียร์มาเนาะทุกคน มาให้หมู่ข้อยนำจั่งซี้นะ ก็นางก็ใจดีอยู่จั่งซี้นะ บัดนี้ก็เต้นกันม่วนจนฮอดผับปิดพู้นล่ะทุกคน บัดนี้เพิ่นก็เลยบอกว่า เธอสิไปกับฉันบ่ เพิ่นว่าจั่งซี้ ไปดื่มต่อกับฉันบ่ ข้อยว่า บ่ ข้อยว่า ฉันสิเฮ็ดงานมื้ออื่น ข้อยว่าจั่งซี้ ฉันไปบ่ได้ดอก ข้อยว่าจั่งซี้ เพิ่นก็เลยว่า อันซั้น เธอแบบมีเบอร์ มีช่องทางติดต่อบ่ ข้อยก็เลยแบบแลกไลน์ ข้อยก็เลยให้ไลน์เพิ่นไป ก็แลกไลน์กันจั่งซี้นะทุกคน ก็คุยกันโน่นนี่นั่นจั่งซี้นะทุกคน แบบทักทายทำความรู้จักกันแบบในแบบเบื้องต้นจั่งซี้นะ เพิ่นเป็นไผมาแต่ไสโน่นนี่นั่นถามกันหั้นนะ บัดนี้ ผ่านไปสักอาทิตย์สองอาทิตย์ เพิ่นก็นัดข้อยแบบไปดินเนอร์บ่ เพิ่นว่าจั่งซี้ ฉันรู้จักหม่องหนึ่ง เพิ่นว่า ฉันเคยไป เป็นบาร์รูฟท็อป เพิ่นว่าจั่งซี้ เธอหยุดงานมื้อใด ข้อยว่าข้อยหยุดวันจันทร์ บัดนี้เพิ่นก็นัดข้อยวันอาทิตย์กลางคืนเนาะ เพราะว่าข้อยก็จะเลิกงานแล้วก็มีเวลาเนาะทุกคน มีเวลาแบบอาบน้ำแต่งตัวหั้นนะ เว้าง่ายๆ อาบน้ำแต่งตัวเนาะ เพราะว่าเฮ็ดงานข้อยสามารถแบบว่าออกทุ่มหนึ่งได้จั่งซี้นะทุกคน ออกบ่ ก็ออกงานทุ่มหนึ่งเด้ทุกคน ไปแบบเตรียมโตนะ เตรียมโตสิไปหาผู้ชายไปดินเนอร์นะ ก็กลับมาห้องก็อาบน้ำแต่งตัว เอิ้นแท็กซี่ไป ก็ไปรับเพิ่นอยู่โรงแรมนำเด้ทุกคน ไปรับเพิ่นอยู่โรงแรมเนาะ จากบ้านข้อยไปสุขุมวิท แล้วก็ไปรับเพิ่นอยู่โรงแรม แล้วก็จากโรงแรมไปรูฟท็อปตรงสุขุมวิทซอย 11 นางก็พาข้อยไป ตอนนั้นข้อยก็ใส่เดรสเด้ทุกคน ข้อยเป็นคนที่บ่มักใส่เดรสปานใดจั่งซี้นะ แต่เวลาไปนั่นเราก็ต้องแบบแต่งตัวแหน่นิดนึงจั่งซี้นะ แบบใส่ส้นสูงหน่อยหนึ่งจั่งซี้นะ พอแบบว่า พอมีส้นให้ย่างดังต๊อบแต๊บต๊อบแต๊บหั้นนะ ประมาณนี้ ก็ไปดินเนอร์กันเด้ทุกคน นางก็สั่งแชมเปญมาเปิดเด้ ขวดหนึ่ง ขวดประมาณสัก 1,500 1,600 เนี่ย มันประมาณนี้ ข้อยก็บ่ได้เบิ่งบิลดอกว่ามันเท่าใด แต่ว่าราคาประมาณนี้ล่ะ แชมเปญที่พนักงานบอกหั้นนะ บัดนี้ก็นั่งดึก ก็สั่งแนวกินแนวอยากมานั่งกินจั่งซี้นะทุกคน นางก็สั่งหลายอย่าง พวกซูชิ พวกปลาดิบ พวกอิหยัง เพิ่นถามข้อยว่าข้อยอยากกินหยังจั่งซี้นะ ก็ให้ข้อยสั่ง ข้อยก็เลยว่า แล้วแต่เธอ เธออยากกินหยัง เธอก็สั่งมา ฉันกินได้เบิด ข้อยว่าจั่งซี้นะ ก็บอกเพิ่นไปแนวนี้ เพิ่นก็สั่งมาแล้วหลายอย่างอยู่จั่งซี้ ก็นั่งดื่มแชมเปญกันขวดหนึ่ง ขวดหนึ่งเบิด บัดนี้เพิ่นก็สั่งมาอีกเด้ทุกคน เป็นค็อกเทลเนาะ อีกผู้ละแก้ว จึงค่อยสิกลับ บัดนี้เพิ่นก็ถามข้อยว่า คือแบบเฮาไปอะทุกคน นึกออกบ่ เฮาแบบว่า จั่งใดมันก็ต้องเสียแท้ๆ ล่ะ เสียโตแท้ๆ ล่ะ นึกออกบ่ แบบไปดื่ม ชวนไปดินเนอร์ปานนี้แล้วจั่งซี้นะ คันเฮาสิปฏิเสธเทื่อที่สองอีก มันก็สิจั่งใดจั่งซี้นะทุกคน เอาด้วยความว่าเฮาก็อยากได้ผัวฝรั่งนำจั่งซี้นะ เพราะว่ามีคนเข้ามาหาเฮาเนาะ เฮาก็ต้อง เอ้ย เอาไว้ก่อนจั่งซี้นะ ก็นั่นล่ะ ดื่มหยังเรียบร้อยแล้ว ก็ถึงเวลาเนาะทุกคน นางก็ไปห้องฉันบ่ เพิ่นว่าสิไปดื่มอีกบ่ เพิ่นว่า ห้องฉันนั่นก็มีแชมเปญเด้ขวดหนึ่ง เพิ่นว่าจั่งซี้ ข้อยก็ว่า เออ ไปก็ไป ข้อยว่าจั่งซี้นะ นั่นล่ะ ก็ไป ก็ดื่มแชมเปญแก้วหนึ่งซี้ นางก็เริ่มแล้ว นางก็เริ่มจู่โจมหั้นนะทุกคน นึกออกบ่ ผู้ชายเนาะ นางก็แบบเริ่มจู่โจม คือเฮาก็เตรียมโตไปหั้นล่ะ ว่าจั่งใด จั่งใดถ้าเฮามาเนี่ย มันก็ต้องแบบเสียแท้ล่ะจั่งซี้นะ นึกออกบ่ทุกคน จั่งใดก็ต้องได้กันแท้ๆล่ะ ต้องเสียแท้ๆล่ะ ก็เลยว่า เฮาก็เตรียมตัวไประดับหนึ่ง แบบเตรียมใจนะทุกคน ว่าถ้าไปนี่มันต้องแบบเกินเลยแท้ๆจั่งซี้นะ นั่นล่ะ ก็ไปทุกคน ก็แบบ ก็ได้กันซี้นะทุกคน นึกออกบ่ ก็ได้กัน ก็ได้กัน บัดนี้ข้อยก็เลยบอก เออ ฉันสิกลับบ้านซี้นะ ฉัน แบบว่าเฮาก็ว่าอยากนอนโรงแรมนำเพิ่นซี้เนาะ ข้อยก็เลยว่า เออ ฉันสิกลับบ้าน ข้อยว่าจั่งซี้ นั่นล่ะ นางก็เลยแบบย่างไป แล้วก็เอาเงินมาให้ข้อยเด้ทุกคน นางว่า อ่ะ นี่ ค่ารถ ค่าแท็กซี่กลับบ้าน เพิ่นว่าจั่งซี้ ค่ารถ เออ นางก็จกมาให้ข้อย 3,000 ทุกคน ค่าโต เว้าง่ายๆว่าค่าโตซั้นนะ เว้าเนาะทุกคน นั่นล่ะ เออ นางให้เงินมาข้อย 3,000 ข้อยก็เอาแล้วเนาะทุกคน เออ เฮาก็เสียโตปานนั้นเนาะ เฮาก็บ่คิดว่าเฮาสิฟรีปานนั้นเนาะทุกคน เออ ไปปานนั้น เสียโตปานนั้นแล้ว เขาให้เงินเฮาก็เอาแล้วเนาะ ก็เอาแล้วล่ะทุกคน ก็กลับบ้านมา ก็หลังจากนั้นก็คุยกันมาเรื่อยๆจ้ะทุกคน คุยกันมาเรื่อยๆ เพิ่นสิอยู่ไทย 6-7 เดือนจ้ะทุกคน เพิ่นสิอยู่อังกฤษ 6 เดือน อยู่ไทย 6 เดือน ประมาณนี้ เพราะว่าช่วงเพิ่นมาก็คืออากาศอังกฤษบ่ดีจั่งซี้นะ เพิ่นก็มาอยู่ไทย 6 เดือน ก็นั่นล่ะ ก็ได้รู้จักคนนี้เนาะ ก็คุยกัน ก็ระยะเวลาแบบไปมาหาสู่กันหั้นนะทุกคน ไปมาหาสู่กัน ก็เดือนหนึ่งก็ 2 ถึง 3 ครั้ง แบบว่าที่ไปกินข้าวไปหยังนำกันซี้นะ เออ เดือนหนึ่งประมาณ 2 ถึง 3 เทื่อ แล้วแต่เพิ่นสินัด ข้อยสิเป็นคนแบบว่าบ่จู้จี้จุกจิก บ่โทรถาม บ่โทรหาจั่งซี้นะ นึกออกบ่ทุกคน แบบ เออ ถ้าเขาอยากคุยเขาก็ทักมา หรือว่าถ้าเราอยากคุยเราก็ถามเพิ่นว่าเป็นจั่งใดแหน่ สบายดีบ่ แค่นั้น ถ้าเพิ่นบ่ตอบก็แล้วจั่งซี้นะ แต่ว่านั่นล่ะ ก็คุยกันมาเรื่อยๆ จนฮอด 3-4 เดือน ข้อยก็เลยแบบ ข้อยก็เลยแบบตัดสินใจคุยหั้นนะว่า เออ เฮาก็รู้จักกันมา 3 เดือน เธอคิดจั่งใด เพิ่นว่าจั่งซี้ เพิ่นว่า เออ ฉันก็มีความสุขดี เพิ่นว่าจั่งซี้ ข้อยก็เลยถามว่า แล้วเธออยากมีความสัมพันธ์แบบระยะยาวบ่ ก็ถามเพิ่นซี้นะ ข้อยเป็นคนที่ถามตรงๆ ก็คือแบบเราก็บ่อยากเสียเวลานำ นึกออกบ่ เพิ่นก็สิบ่ได้เสียเวลานำซี้นะ หรือว่าเพิ่นมีไผก็แล้วแต่จั่งซี้นะ เออ ข้อยก็เลยแบบตัดสินใจถามว่า เออ เธอ เราสิคบกันจริงจังหรือว่าสิแค่เล่นๆ ซี้นะ ข้อยก็ถามตรงๆ ไป เพิ่นก็เลยบอกว่า เพิ่นนั่นบ่ทันได้อยากมีความสัมพันธ์แบบจริงจัง เพิ่นว่าจั่งซี้ เพิ่นยังอยากม่วน เพิ่นยังอยากสนุกอยู่ เพิ่นว่าจั่งซี้ ทั้งที่เพิ่นก็บ่ได้อายุน้อยๆ เด้ทุกคน ข้อยเข้าใจอยู่ว่ามาเมืองไทยเนาะ มันพ้อคนหลายๆ จั่งซี้นะ เออ บัดนี้ข้อยก็เลยว่า เออ บ่เป็นหยัง ข้อยว่า ฉันก็ถาม ฉันก็แค่อยากรู้แค่นั้นล่ะว่าเธอคิดจั่งใดกับฉัน ข้อยว่าจั่งซี้นะ เออ เพิ่นก็บอกว่าเพิ่นยังบ่ทันได้พร้อมมีความสัมพันธ์แบบ relationship จั่งซี้นะทุกคน ความสัมพันธ์แบบระยะยาว สิแบบ หมายถึงเป็นแฟนกันนั่นเอง ทุกคนนึกออกบ่ หมายถึงเป็นแฟนกัน แบบคบกันแบบจริงจัง คบแบบเป็นแฟนเนี่ย เพิ่นว่าเพิ่นยังบ่พร้อมจั่งซี้นะ นั่นล่ะ ข้อยก็เลยแบบ ตอนนั้นก็คือแบบ โอ๊ย กูอกหักอีกแล้วเนาะ กูเลยว่าจั่งซี้นะ โอ๊ย กูอกหักอีกแล้ว ก็เลยว่า ถิ่มกูแล้วเนาะ ก็เลยว่าจั่งซี้นะ ล้อสี่กูตั๊วเนี่ย ข้อยก็เลยว่า ข้อยคิดนะทุกคน ห่าสู ก็เลยว่า มาเฮ็ดให้แต่แบบว่า เฮาแบบหวั่นไหวจั่งซี้นะ แล้วก็ตัดความสัมพันธ์แบบชึบไปเลยจั่งซี้นะ นั่นล่ะ ข้อยก็เลยแบบ แบบเริ่มแบบว่าถอยห่างซี้นะทุกคน เพราะว่า เขาบ่ได้มาจริงจังจริงใจกับเฮา เขาแค่อยากม่วน เขาแค่อยากสนุกกับเฮาแค่นั้นซี้นะ ข้อยก็เลยถอยมา แต่ว่าเพิ่นก็ยังแบบทักมาถามว่า เออ เป็นจั่งใดแหน่ โน่นนี่นั่น เจอกันบ่ ข้อยว่าบ่ว่าง บ่ว่างจั่งซี้นะทุกคน นึกออกบ่ ข้อยมีแต่ว่า เออ บ่ว่าง เฮ็ดงานโน่นนี่นั่น ข้อยว่าข้อยยุ่ง ข้อยเมื่อย ข้อยโน่นนี่นั่นจั่งซี้นะ ก็คือเฮาก็บ่อยากแบบ บ่อยากเอาโตแบบเข้าไปแล้วเฮ็ดให้เฮาเสียใจ มันสิถลำลึกไปกว่านี้จั่งซี้นะ ก็เลยแบบดีดโตเจ้าของออกมา แค่นั้นล่ะทุกคน ผู้ชายถ้าเขาบ่จริงจังจริงใจกับเฮา เขาก็สิเป็นประมาณนี้ เฮาก็ต้องถามแบบเพิ่นตรงๆ ไปเลยว่า เออ เพิ่นคิดจั่งใด เฮาก็สิได้ move on ต่อไปจั่งซี้นะ นี่ล่ะทุกคน กำลังสิเปิดใจคบฝรั่งก็ถูกถิ่มถูกเท บ่อยากมีความสัมพันธ์นำว่าซั้น นางกะเทยก็อกหักก็เสียใจไปจ้ะ โอเคเนาะทุกคน สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้ ขอให้ทุกคนดูแลสุขภาพกาย สุขภาพใจ โชคๆ หมานๆ ร่ำรวยกันทุกคนจ้า พ้อกันใหม่คลิปหน้า คลิปนี้ข้อยลาไปแล้ว บ๊ายบายจ้า